สวัสดีเจ้า สวัสดียามแลงนะเจ้า วันนี้แม่จะแกงแคกบนะเจ้า อันนี้เป๋นกบนาเนาะ เอากบมาย่างมาเผาเหียก่อนนะเจ้า เผาผ่อแบบเกรียมนิดหน่อยนะเจ้า หื้อหนังมันไหม้เนาะ เผาเสร็จเรียบร้อยแล้วเฮาก็จะไปคั่วไส้นะเจ้า อันนี้คั่วไส้เรียบร้อย ล้างน้ำเรียบร้อยแล้วเนาะ อันนี้ก็ส่วนของผักแกงแคนะเจ้า ไปดูแม่เตรียมวัตถุดิบในก๋านแกงแคเนาะ เอาผักมาเด็ดมาใส่นะเจ้า เอาบวบมาหั่นมาซอยเนาะ ถั่วหลังบ้านเฮาก็มาเด็ดมาใส่ ใส่พอประมาณนะเจ้า ตามด้วยดอกดีปากกั้งหรือว่าดอกนางลาวเนาะ รสชาติขมอ่อมหล่อมนะเจ้า ในส่วนของกบนี่เฮาแกงแคนี่เฮาจะบ่หั่นหยาบๆ นะเจ้า บ่ได้ลาบแล้วเนาะ ถ้าคั่วแคนี่ต้องลาบละเอียดนะเจ้า แต่ถ้าแกงแคก็จะหั่นประมาณนี้นะเจ้า หั่นผ่อหยาบๆ เนาะ ตามด้วยจะข่านนะเจ้า แกงแคนี่เครื่องเยอะหน่อยเนาะ เอาจะข่านมาฟักใส่นะเจ้า ฟักบางๆ นะเจ้า ครบเรียบร้อยแล้วนะเจ้า วัตถุดิบของเฮา แล้วก็ผักแกงแคนะเจ้า หั่นเด็ดเรียบร้อย ย้ายไปหน้าเตานะเจ้า ตั้งกระทะ ใส่น้ำมันลงไปนะเจ้า ใส่เล็กน้อยเนาะ เอาพริกแกงลงไปคั่วนะเจ้า อันนี้เป๋นพริกแกงเมืองนะเจ้า เฮาตำกั๋นเองเนาะ รสชาติหอมเลยเจ้า มาผัดมาคั่วจ๋นหอมนะเจ้า เอากบลงไปคั่วเนาะ เอาไปคั่วไปรวนเหียก่อนนะเจ้า กบเป๋นของดิบของคาวนะเจ้า เอามาคั่วมารวนหื้อจ๋นหอมก่อนเนาะ คั่วเสร็จเรียบร้อยก็ปรุงรสด้วยผงนัวเล็กน้อย ชูรสนิดหน่อยนะเจ้า คั่วแหมสักกำนึ่งนะเจ้า พอสุกเนาะ เอาผักแกงแคใส่ลงไปนะเจ้า ถ้าน้ำมันแห้งก็เติมน้ำลงไปพอขลุกขลิกนะเจ้า อันนี้เปิ้นฮ้องแกงแคกบนะเจ้า รอผักสุกสักกำเนาะ มันก็จะคายน้ำนะเจ้า ในส่วนของผักแกงแคเฮาเนาะ อันนี้ก็เรียบร้อยแล้วนะเจ้า มาชิมรสชิมชาติดูนะเจ้า จ๋างหยังใส่ลงไปนะเจ้า ถ้าบ่จ๋างหยังก็เดี๋ยวเฮาก็ตักใส่ถ้วยใส่ชามได้เลยนะเจ้า อันนี้ก็เป๋นแกงแคกบแบบบ้านๆ เฮานี่นะเจ้า หน้าหนาวเนาะ กบจุกปะเลอะนะเจ้า เจอกั๋นคลิปหน้าเจ้า แกงแคกบ